预报的今天要下雨，带大家看看老丈人和丈母娘预报有雨的这一天是怎么度过的。老丈人说，下雨之前要给种白菜的这一小块地盖上塑料膜。我帮老丈人干活，我媳妇在拍视频。先把地整理出模样，然后撒上防止白菜长虫的化肥，最后盖上膜就可以了。一共铺了2行。他说每行可以种15颗白菜，30颗都做成辣白菜，够我们1年吃了。铺完膜以后，又捡了一把韭菜，准备做晚饭用。每当下雨天，丈母娘都会清洗阳台。1年中，夏天和冬天最热最冷的那段时间除外，在阳台的时间总会比在家里长。由于房子的地势比较高，坐在阳台吃饭聊天，远处的山和村庄尽收眼底，给人的感觉非常舒服。清洗完阳台，丈母娘开始收拾韭菜，准备晚饭。在韩国有着下雨天吃煎饼喝米酒的习惯，今天丈母娘和老丈人要给我们做韭菜海鲜煎饼和辣白菜海鲜煎饼吃。虾肉、海红肉切碎，鱿鱼切成条，放入洋葱丝、角瓜丝、韭菜，然后加入煎饼专用粉，打入鸡蛋，搅拌均匀即可。同样的方法，只需要把韭菜换成辣白菜，就是2种完全不同的口味。闲不住的老丈人做好外面的准备以后，一直站在丈母娘旁边，想要帮忙干点什么。做好面糊和往常一样，由老丈人为我们煎饼。煎熟一张饼需要点时间，没等丈母娘和我媳妇出来，他就赶快煎上了。由于经常做的原因，老丈人的手法很熟练。吃煎饼当然少不了他最爱的米酒，今天我们也陪他一起喝。이제 김치 부침개 하나 더 구워주세요. 짠! 날씨 너무 좋다. 刚煎出来的饼真好吃，第1张饼每人吃了2口就没有了，第2张辣白菜饼也马上就要煎好了。 너무 맛있는데 빗소리 들으면서 먹으면 진짜 맛있겠는데. 그렇지 원래. 비가 너무 빨리 멈춰버렸네. 그러니까 저는 원래 그래. 빗소리 들어가면서 먹어야 맛있는데. 그러니까. 边煎边吃，再配上米酒，此时此刻真是别无他求。 그러게 바깥에 나와보지도 못했는데 이제 진짜 확실히 날씨가 처서가 지나서 그런가 봐. 꺼내도 되겠다. 타는 냄새 난다. 이렇게 태우지 말고. 너무 멀어 않아? 잘하셨어요. 그거는 한번 오, 근데 당신도 다 젖었네? 더워. 여보 나는 지금 아빠 옷 다 젖었어. 불길이 열이 이렇게. 맞아. 너 아버지한테로 다 가네. 우리한테 못 가게 다 막. 그럼. 아예 안 가져도 된다니까 선풍기 있으면. 얘들아, 알지? 오빠가 추는 거지. 좋겠네. 알았어. 당신 나 깜짝 될 뻔했어. 그럴 거라고. 부침개 다 태워지. 처서가 여름이 지나고 이제 가을이 오는 그 시점인데
모기도 이렇게 입이 이렇게 삐뚤어진다고. 제 역할 못한다고. 입이 삐뚤어져서 나 물었어? 그러면 당신은 미용국이시니 뭐. 우리 집도 남은 老丈人把准备的煎饼糊都烤完了，每个人差不多吃了2张，真是太饱了。 맛있어. 나 지금 조금 나왔. 러브샷. 아 둘이. 얼마나 아유 러브샷. 술 쏟는다 하지 마. 자 건배는 해줄게 건배는. 참 절대 안 해. 절대. 이상해. 우리는 그냥 건배만 합시다. 자, 이제 다시 마실게 소주.